เอาบ่แพ้เฮ้ย เม้ง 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 ได้ลูก ตัวนี้มันหาว แม่ย่าน มันหาวหมูตัวนี้ หาว มันเป็นพันธุ์ไทยเดนมาร์กเนาะ มันหาวสมพันธุ์มันแล้ว พันธุ์นี้สิได้ลูกดก ลูกดกโตยาวโตใหญ่ ตัวใหญ่แล้วก็แม่มันน่ะสิใหญ่ขึ้นเรื่อยๆ จนส่ำควายตู้หมูตัวนี้ อันนี้นะ พันธุ์ลูกดก ขนาดท้องแรกได้ 11 เนาะ รอบก่อน รอบสิได้จักโต แต่ว่าท้องใหญ่เนาะ แต่ข้อเสียของมันคือมันเลี้ยงลูก บ่ดี ตอนนั้นแหละก็ได้อยู่ แต่ว่าหากบ่สู้แล่นเดช มันสิเหยียบสิหยังไปหมู คือแล่นเดชนี่มันนอนเนาะ ลูกกินนมอย่างเดียว มันสิบ่ค่อยลุก พันธุ์นี่นะ อิ่มบ่อิ่มก็อย่า ข้อยสิลุกฮอดยาม เนี่ยฮอดยามข้อยลุก เตะไปโลด เตะไปโลด แม่นั่น หมูน้อยก็ ราคาหมูน่ะ ช่วงนี้ขึ้นพี่น้อง บ่มีหมูเด้ เบ้ง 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 ว่าแล้วแนมหนา บอกให้เบ้ง เบ้ง ผู้เจ้าเพิ่นน่ะบ่ได้ฮ้องได้หยังเด้ เบ้ง เบ้ง มันก็จื่อผู้เจ้าบ่ได้ ได้ยินเสียงปากมันฮ้องโลด เบ้งลูกเบ้ง เบ้ง เออ เบ้งเอง เบ้งแล้ว เบ้งแล้ว เบ้ง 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 อึ๊บ เบ้ง ทั้งอยากเบ้ง ทั้งอยากแนมเบิ่งข่อยนะ บ่จื่อข่อย เบ้ง เขามาให้กำลังใจ ได้เลือดกำลังออก เบ้ง เบ้ง เดี๋ยวจักโตแล้ว เฮาเดาสองโตบ่ถืกจักโต บัดที่แล้วออกตัวที่สาม หมูได้ลูก เบ้งลูกเบ้ง คิดว่าหมูอีแม่ ว่าแล้วบ่แม่นจ้า หมูข่อย อย่าลุก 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 เอาลูบท้องให้แน่เฮ้ย ลุ้นลุ้น เฮาสิเผากันเดิกเลยขนาดนี้ เพื่อลูกออก ประมาณเจ็ดโตพี่น้อง แต่ว่าจังสิก็เอาเบิ่งก่อน มันสิได้สิได้คลอด มันได้ช่วง ใกล้ที่สุด 5 โมงเนี่ย มันเป็นทุ่มหนึ่งบ่ตอนนี้ เบ้ง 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 ออกยากเลยนะเฮ้ย กระทึกอยู่ ตัดทรง ตัดใส่ ตัดแขว ตัดหาง ถ้าเป็นตัวเทิกกับ หลังจากที่ได้ลูกแล้วผ่าน เฮ้ย เฮ้ย เอาแพรนะห้องไว้ทั้งพื้นนะ ได้ลูกแล้วก็ผ่านไปจัก 6-7 วัน เฮาก็ตอน ตอนไข่ให้เพิ่น ได้สองตัว ถ่ายคลิปตั้งแต่มื้อเช้าเนาะ ไปรับเอฟซีมันลามา ยังบ่ฮอดบ้าน หมูได้ลูกก่อน เริ่มฮ้องแล้ว ไทยเดนมาร์กมันสิปุ่มๆ ตัวใหญ่ๆ ดอก เฮาต้องตัดแขวเพิ่น เพราะว่ามันสิมีทั้งลุ่มสองทั้งเทิงสอง ทั้งลุ่มสี่ ทั้งลุ่มสี่บ่ คันบ่ตัดเวลากินนมนั่นนมแม่ กัดนมแม่ นมขาดย้อนนะ ตัดใส่ มัดไว้แล้วจังไปตัดใส่ ยันแม่เหยียบสายโปด แล้วก็ป้ายปาก เป็นยาป้ายลิ้นเนาะ แบบว่ากันท้องร่วงท้องสุกเลย กันเจ็บท้อง กันปอดขึ้น สองอย่าง แล้ว แต่ก็รออีกจักหน่อยก็สิตัดหาง เงิน พอหาอยู่ มันบอกปัญหา เอามือมา เอามือมาหา แพงหมานะ ไผสิบ่แพงพี่น้อง เอามือมา ที่บ่ตอ บ่อ่อยตีนะก็แม่นพี่น้อง เพิ่นก็ผิดอยู่ เพราะไปตีออกสื่อกล้องหั้นนะ เบิ่งในกล้องมันคือแบบรุนแรง ที่จริงนะ มือมา เออ เอามือมา ขี่รถมาดีๆ นะ มีเงินกับพอหอมโตนรถไปกัดหมาเขา กัดหมาน้อย กัดหมาเขาจะเลือด เลือด เพราะว่าเพิ่นเฮ็ดผิดน่ะนะ ตะแล่นตัดหน้ารถพร้อม คันเฮ็ดผิดเฮาก็ตีนะพี่น้อง ให้จำจังซี่นะ ก็บ่ได้ถึงขั้นว่าตีจนตายนะ ตีแบบ ตีปากพอเพิ่นหลาบ เกิดเหตุให้เพิ่นฮู้ว่าเฮา เฮาก็แพงคือกันหั่นแหละ เวลาเจ็บเป็นเอ็นอุ่น เฮาก็พาไปหาหมอ ต่างแต่ว่าเบิ่งในคลิปมันคือแบบรุนแรงเนาะ เฮาไปตีหมา มันคือทารุณหมา กับเอฟซีที่เขาเจ้าห่วงแบบว่านอกกล้องแล้วเฮาสิตีมันหั่นเด้เฮ้ย บ่ บ่ จริงเฮาบ่ได้พี่น้อง เฮาแค่เวลามันเฮ็ดผิดเฮาสิตีปากนี่คือ เฮาเอามือ คันบ่เฮ็ดมันบ่จำเด้ จื่อแล้วเด้เนาะ เด้ มักไปกัดหมาน้อยเขานั่น เขาก็แพงหมาเขาเด้ เขาแพงหมาเขา เขาก็บอกไว้ เขาก็จะ คันเฮาบ่ตีเทื่อหน้ามันก็เฮ็ดอีก อย่าเขาสั่งเด้อ เด้อ อย่าไปเฮ็ดเด้อ เขาสิยิงโต อย่าตี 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 อด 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 จะไปดึงออกบ่ ออกเงิน เอาแม่เงิน เงิน เงิน เอาไปเอาคากล้องมา ตัวนี้คือยาวแท้ คากล้องมันเพียงเพื่อบ่ให้ถิ่มโต หึ ถิ่มโต ว้าเจ้า ยาว ป้า จะพอจังออกเนี่ย ถึงแม้มันบ่ได้ถี่มัน ตกใจผัดปวดเอาเลย มันกำลังสิออกแล้ว ผมก็บอก อ่ะ ยาวใหญ่เลยตัวนี้ ไทยเดนมาร์กเนาะ ยาว ยาว ได้อีกตัวแล้วพี่น้อง ตัวนี้เป็นตัวที่ห้า เอาเสร็จ แล้วก็มัดใส่ แล้วก็ตัดแข้ว หางนะ เฮาเอาไว้ตัดนำหลังพี่น้อง ตัดแล้วจังเอาอัน เอาไปให้กินนมนำแม่เลย บางคนเขาก็เอาตัดแล้วก็ตัดเลยก็ได้เนาะ แต่ว่าตอนทำนะประมาณ 4-5 มื้อ 3 มื้อ 4 มื้อก็พู้นแหละ เอาสีทัดเหล็กแล้ว ประมาณนี้ เอ้า ตัวนี้คือสีมันนะนี่ มีแต่ตัวใหญ่ๆ เลยนี่พี่น้อง ยาวเนาะ มีแต่ตัวยาวๆ สลอยเพิ่นมักไทยเดนมาร์กพี่น้อง บ่เคยเลี้ยงดอกพันธุ์นี่นะฮะ ก็มีแม่เดียวเนาะ ฮะก็เคยเลี้ยงไทยเดนมาร์ก ไง ตัวใหญ่ มีแต่ตัวใสใหญ่ออกมานะ มัดจับอยู่ บ่ ประมาณนี้นี่ ข้อนิ้วหนึ่งนี่ นับจากเนื้อมัน จับเนี่ย หนีบใส่ขาเบิ่ง มา ข้อยได้มัดเอง แม่อลิเป็นคนมัดเนาะ บ่ค่อยได้เฮ็ดแล้วมันก็บ่ไวเนาะ คันเฮาแบบคลอดหมูตลอดนะ ก็สิชำนาญ บ่ไวก็ยังมาเฮิง แต่มาทำคลอดนี่ก็ยังแบบ มันอยากสา อดีตคลอดตลอดก็ไว ตับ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  ตบมือบ่ได้เอามา ตัดออกเชือก เดี๋ยวมันสิเหยียบเชือก จ้องเชือก ลง โอเค ออกอยู่เชือก ตัวที่ห้ามาแล้ว บักใหญ่เลย สีอย่าคือพ่อเลย หน้าด่างเลย คือหมูหลาด โอเค บางโตก็ตัดแข้วง่าย บางโตก็ตัดแข้วยาก พี่น้อง มันแล้วแต่แข้วมัน บางโตก็แข้วอ่อน บางโตก็แข้วแหลม ยามกลางคืนนี่มันก็สิทำคลอดยาก มันบ่อยากเห็นหุง มันเป็นหยังดอก ตัดแข้วเนี่ย มันเป็นกลางคืนนี่แฮงยาก บ่ได้ เดี๋ยวสิตัดออกมา มันตัดยากกลางคืน ได้แต่มันบ่อยากจับ เดี๋ยวมันเป็นเสียง มันบ่อยากจับ มามา เดี๋ยวตัดเอง กลางคืนมันตัดยาก เออ ได้ตัวผู้แน่ ได้ตัวแม่หลาย เออ ตั้งแต่เลี้ยงหมูมานี่ ส่วนหลายนั่นได้แต่ตัวแม่ จักเป็นหยัง มันแต่ตัวแม่ ถ้าได้ 13 ก็สิได้ตัวแม่อยู่เบิด ได้ตัวผู้จักสามสี่ตัว ผู้หลาย เป็นตัวผู้ละสามตัว ตัวผู้มันใหญ่ สี่เนาะ ตัว เบิ่ง ตัวผู้สี่ตัว ใหญ่นะ ไอ้ตัวนี้นะ ได้ไปได้ก็ห้องอาบ เออ เฮ้ย หมูตัวนี้หน้าด่างเนาะ จะเคยได้บ่ จะเบิ่งหน้ามันติ น่ะ ขาวมันนี่คือหมูหลาด ใหญ่ทุกตัวเลยพี่น้อง แข็งแรงเบิด ตลกบ่ ไปถ่ายเบิ่งแม่ไปลูกมันตี บ่ฮู้เมื่อหมูได้ลูกพี่น้องเอ้ย สาวลอยนั่งเฝ้าอัน ไปนั่ง เล่นติ๊กต็อกเฉย เอาโทรศัพท์ไป บ่ ถ่าย ย่างไปแป๊บเดียวนะ บ่เฮิง มันก็บ่ได้ห้องเลยเอ้ยเนาะ ย่างไปเอาอันขี้เถ้าพี่น้อง ว่าสิมาตัดหางหมู มาเพราะว่าเห็นเช็ดเอา ออกไว คันได้ออก ทำคลอดหมูกันสองผัวเมียพี่น้อง ถูกต้องครับ ซื้อขากล้องมา ผู้หนึ่งจับ ผู้หนึ่งมัด มันสิไว เสียหยัง คือนอนลงนะบาด นอนลง ออกก็ได้หนึ่ง นอนลงแฮงแต่ว่า พกออกเลยพี่น้อง มันสิได้บ่หลายปานใด สิบ่ได้ส่ำเก่าบ่ แต่เก่าพกออกอันหนึ่งนี่ยังพี่น้อง แต่ว่าไก่ก็คิดว่าสิบ่ได้บ่จัก 11 12 โตส่ำเก่าเนาะ ตอนนี้เราก็ได้สอง สี่ หกโตพี่น้อง บ่ว่าสิได้น้อยกว่ากัน คลอดออกมาอีกแล้วพี่น้อง เบิ่งเนี่ย ตัวบักใหญ่เลย ทำ ตัวผู้แล้วก็ตัวใหญ่ ตัวที่เท่าไหร่ละเฮ้ย จ้อยลายจะว่า สอง สี่ หก แปดโตเลยเด้อพี่น้อง เดี๋ยวรอลุ้นว่าสิได้จักโตนะ ตอนนี้เวลา 4 ทุ่ม 3 นาทีพี่น้อง เฝ้าหมูจนดึกเลย สรุปพี่น้อง คือสิได้แต่แปดโตเนาะ สอง สี่ หก แปด แปดโตพี่น้อง คือสิได้แต่ส่ำนี้แหละพี่น้องเนาะ ได้แต่แปดตัว ตัวแม่ตัวผู้จักโตเดี๋ยวบ่สิให้เบิ่งเนาะ นับให้เบิ่งก่อน หนึ่ง ตัวใหญ่นี่แม่นตัวผู้เนาะ หนึ่ง ตัวผู้ สอง สองเลย สาม สี่ ห้า หก ป๊าด ตัวผู้หกโตพี่น้อง ตัวแม่น่ะคือมีแต่สอง หนึ่ง สอง สองอีหลี แม่นอีหลีพี่น้อง โอ้เย่ รอบนี้หมานว่ะ ตัวแม่สองโต ตัวผู้หกโตพี่น้อง โอ้ หมานหมานเนาะ ตัวผู้มันสิใหญ่ ตัวแม่มันสิน้อยเนาะ อันตัวผู้คุณนี่ได้หลักร้อยโลออกพี่น้อง อันตัวแม่นี่ส่วนหลาย หลายสุดคือ 100 เนาะ ยากสิได้ 100 ค่ะ หมานจ้า ได้แปดตัวสรุปพี่น้องเนาะ พกมันก็ออกเลยแหละ คือสิได้ส่ำนี้แหละพี่น้อง เดี๋ยวถ้าเบิ่งคลิปหน้าเนาะ คันว่ามันมีรอดเนาะ รอดออกมา แต่ว่าเบิดเลย แปดตัว นี่มันก็นอนพี่น้อง ฉีดยาเร่งคลอดให้แล้ว นอนถ่าลูกกินนมอยู่ แต่ว่าท้องก็บ่ได้โหดปานใด เดี๋ยวถ่าลุ้นเนาะ ถ่าอีกพกหนึ่งออก คันอีกพกหนึ่งออกก็คือว่าจบเนาะ ถือว่าเบิดเกลี้ยง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้บอยเด้อเนาะ เฝ้าหมูตั้งแต่ 6 โมงพี่น้อง ไปแล้ว สบายดีเนาะ นี่แหละอาชีพเลี้ยงหมูเนาะ ข้าวก็ยังไม่ได้กินเลย กว่าจะทำคลอดหมูเสร็จ